แจ้งเตือนพี่น้องเกษตรกรชาวนา เฮ็ดนานี่ยากขึ้นสู่ปีสู่ปี แต่ละปีก็บ่คือกันจักปีเนาะ ปีที่แล้วก็ว่ายากแล้ว พอมาปีนี้ก็แฮ่งยากตึม ยากกว่าเก่าอีกบัดนี้ เดี๋ยวฝนมาล้า เดี๋ยวฝนมาช้า เดี๋ยวฝนมาเร็ว มันบ่พอดีจักปีนะ พ่อใหญ่การว่า กราบสวัสดีกับเอฟซี พี่น้องเกษตรกรชาวนาสู่ผู้สู่คนเนาะ พ่อใหญ่การพามาเบิ่งนา แล้วก็วิเคราะห์เบิ่งว่า การทำนาของปี 69/70 นี่ ไผว่าเฮ็ดนายากหรือว่าเฮ็ดนาง่ายบอกกันแหน่เด้อ แต่สำหรับพ่อใหญ่การแล้ว ปี 69/70 นี่ ปี 69 นี่พ่อใหญ่การว่าเฮ็ดนายากกว่าปีกาย ปีที่แล้วพ่อใหญ่การว่าเฮ็ดนาบ่ยากเด้ แต่ว่ามาปีนี้นี่ นาที่เป็นนาโนนนานี่นี่ โอ้ย ยาก ถ้าเป็นเส้นทางที่ฝนเที่ยว มันก็ไคอยู่เด้ มันก็ง่ายอยู่เด้ อันนี้พ่อใหญ่การเฮ็ดนาหยอด เฮ็ดนาหยอด ปั่นเรียบร้อยแล้ว พ่อใหญ่การมาหยอด หยอดได้ประมาณเกือบ 3 อาทิตย์เด้พี่น้อง ฝนถึงตกใส่เด้อ ตั้งแต่หยอดฝนบ่ตกเลยได้ 3 อาทิตย์ ได้ 20 กว่ามื้อ 20 กว่ามื้อ ดินที่มันชุ่มชื้นแห้งแง่นๆ บัดนี้ มันบ่เกิดเลยเด้ มันบ่เกิด ไอ้ซุมที่มันชุ่ม อย่างทางกลางที่มันชุ่มนี่ มันก็กำลังโผล่ขึ้นมา พอได้อาทิตย์ที่ 3 ฝนตกหนักบัดนี้ ฝนตกหนักบัดนี้ ท่วมนี่เลยเด้ ขาวเป็นดาดเลยเด้พี่น้องนี่ ขาวเป็นดาดเลย ไอ้ที่มันขาวเป็นดาดเพราะว่าหยัง เพราะว่าข้าวยังบ่ทันเกิดเนาะ มันปั่นเรียบร้อยแล้ว พ่อใหญ่การอิหยังอะ พ่อใหญ่การหยอดไว้ ทั้งกลางทั้งพุ้นนี่ พุ้นน่ะ หม่องที่มันเห็นน้ำน่ะ น้ำขาวเอิกเมิกเลย โอ้ย เป่งบ่บกบัดนี้ มันตก 2-3 มื้อติดกันเนาะ เป่งบ่บก พอมันบกแล้ว กว่ามัน โน่นๆ นี่มันบกแล้ว มันบกเร็วอยู่ ข้าวมันก็เลยเกิดดี แต่ว่าไอ้ทางกลางนี่เนาะ ทางกลางนี่กว่ามันจะแห้งได้ 7 มื้อ 8 มื้อ 10 มื้อบัดนี้ ข้าวทางกลางเน่า ปรากฏว่ามันบ่เกิด มันเน่า พ่อใหญ่การก็รอจนข้าวซุมนี่มันใหญ่บัดนี้ ซุมที่มันเกิดมานี่มันใหญ่ ใหญ่ได้ประมาณฝ่ามือหนึ่งเนี่ย ได้ประมาณฝ่ามือหนึ่ง มันถึงมากิ้งได้ มันถึงมาสุก มันถึงมาซ้ำได้นี่นะ ซ้ำในที่นี้ก็คือเอาหยอดได้ หยอดซ้ำ พอพ่อใหญ่การหยอดซ้ำแล้ว ข้าวกำลังจะเกิด ฝนมาตกอีกบัดนี้ เอ้า บ่ถืกจังหวะอีกแล้ว ฝนมาตกอีก ไอ้ซุมโน่นนี่เกิดบัดนี้ ซุมที่มันโน่นนี่เกิดเนี่ย แบบนี้เนี่ย นี่ แบบนี้ นี่ มันเกิดพี่น้องนี่ เกิดนี่ เนี่ย นี่ข้าวน้อยๆ นี่มัน นี่ เห็นบ่ ข้าวน้อยๆ นี่ พ่อใหญ่การหยอดซ้ำนะนี่ เห็นบ่นี่ ข้าวน้อยๆ นี่ หยอดซ้ำ นี่ หยอดซ้ำ นี่ ทางกลางนี่ หยอดซ้ำ มันบ่คือกันเลย มันใหญ่บ่ทันกัน หยอดอะ หยอดซ้ำอะ มันจะบ่คือดำนะ นี่ เห็นบ่ นี่ หยอดซ้ำ นี่ หยอดซ้ำ หยอดซ้ำ แต่ว่าอันนี้พ่อใหญ่การได้มาก่นนี่ มันเป็นหิน ก่นแล้วก็เอาข้าวมาซ้ำมัน นี่ เอาต้นมาซ้ำเอา เพิ่งซ้ำไปนี่ พอหยอดเรียบร้อยแล้ว ฝนมาตกใส่แม่นบ่ ไอ้ซุมที่เฮาจะซ้ำนี่ ว่าจะมาซ้ำมื้ออื่นจังซี่นี่ น้ำบกบัดนี้ บ่มีน้ำทางกลางนี่ บกบัดนี้ เอ้า ข้าวหยอดไว้ก็บ่เกิด แล้ว เฮาจะซ้ำก็บ่ได้บัดนี้ เพราะว่าหยัง โอ้ มันบ่มีน้ำ ฝนบ่ตก ฝนมันบ่ตกเนาะ เพิ่งมาตกนี่ได้เมื่อ 2-3 มื้อที่ผ่านมาเนาะ ฝนเพิ่งมาตก พอตกแล้ว มันก็ตกแฮงเติบอยู่เด้ แต่ว่าดินมันแห้ง ดินมันแตกเบิดนะ กว่าดินมันจะกลับมาชุ่มชื้น กว่าดินมันจะกลับมาอุ้มน้ำใหม่ มันก็ต้องตก 2-3 รอบเนี่ยนะ อันนี้เพิ่งจะอยู่โตเนี่ยนี่ น้ำเพิ่งจะอยู่โต ก็พอซ้ำได้ ซ้ำทางกลางซะก่อน น้ำมันพอดีเลย ทางกลางนี่พ่อใหญ่การซ้ำแล้วนี่ ไปพู้น เหลือทางใต้เพิ่นเด้บัดนี้ เหลือทางใต้เพิ่น ยังซ้ำบ่แล้ว เหลือทางใต้เพิ่น มาเบิ่งนายพราน นายพราน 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 หายิงนกยิงหนู เอ้า ไปทางพู้น ซ้ำแล้ว ซ้ำต้นเด้ สามต้นก็บ่ได้เอากล้าใส่หรอกพี่น้อง เนี่ยนะ ถอนนี่แหละเนี่ย ถอนซุมมันเป็นกอใหญ่ๆ นี่ นี่ ถอนซุมมันเป็นกอใหญ่ๆ นี่ ซุมมันเป็นกอเป็นกอนี่ ก็มาล้างน้ำ แยก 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 แยกต้น โอ้ สองสามกอนี่ก็ได้กล้าเกือบมัดแล้วเด้ ก็ไปค่อยๆ ซ้ำไปนี่เนี่ย สามมื้อแล้วพ่อใหญ่การมาซ้ำ ซ้ำเข้า ซ้ำพิษไปทีละเล็กละน้อยเนาะครับเนาะ สามมื้อละ นี่ ซุมมันห่างๆ แบบนี้ก็ซ้ำต้น ตอนนี้นี่ซื้อคือต้องซ้ำต้นอย่างเดียวแล้ว ซ้ำเม็ดบ่ทันแล้ว ซ้ำเม็ดเกิดฝนมาหลายนี่ก็จะเน่าอีกมัน เสียดายพันธุ์ข้าว เสียดายพันธุ์ข้าว ก็ซ้ำไปนี่ ทางฝั่งนี้ได้ซ้ำอยู่ แต่ว่าส่วนน้อย เพราะว่าส่วนมากที่เฮาสุก หรือว่าที่เฮาเอาเครื่องหยอดมาหยอดนี่มันเกิดเบิดอยู่ มันเกิดดีอยู่ หยอดซ้ำเนี่ยมันโอเคอยู่ มันเหลือแต่ทางกลาง ไปทางพุ้นละ ทางพุ้นมันเป็นขี้ตมเบลอะเมอะมะนี่ เวลาเฮาหยอดแล้วมันเน่าบัดนี้ เวลาเฮาหยอดฝนมาตกใส่อีกมันเน่า ก็เลยต้องซ้ำไปทางพุ้นละเนี่ย ไปทางพุ้นละ นาหยอดเด้พี่น้อง นาหยอด มันเป็นนาดินดาก นาดินเหนียว นาดินดาก นาดินเหนียวนี่ต้องปั่นให้มันแหลกเลย แล้วก็จะให้ดีนี่กะฝนดีๆ ถ้าเฮาหยอดเรียบร้อยแล้วฝนมาตกใส่ บ่ต้องให้มันท่วมนี่ โอ้ อันนั้นเกิดดีคัก เกิดดีคัก แบบนาโคกนะ นาโคกที่พ่อใหญ่การลงให้เบิ่งนี่ โอ้ เกิดดี แต่ว่ามันเป็นนาดินทราย มันเป็นนาดินทราย นาดินทรายนี่เกิดดีดี งามพร้อม เป็นแถว เป็นแถว อันนี้มันก็เกิดเป็นแถวอยู่นี่ เห็นบ่ นี่มันก็เกิดเป็นแถวอยู่พี่น้อง มันก็เกิดเป็นแถวอยู่ แต่ว่าแทบจะบ่เห็นแถวเลยล่ะ เพราะว่ามันไอ้ อิหยังอะ เพิ่นเอิ้นว่าหยังอะ ต้นมันใหญ่แล้วเนาะ แต่ว่ายังบ่ทันได้ใส่ปุ๋ย ที่เห็นมันเขียวๆ นี่ก็เพราะว่ามันได้กินปุ๋ยขี้ไก่อัดเม็ดนี่นี่ ปุ๋ยขี้ไก่อัดเม็ดที่พ่อใหญ่การได้รองพื้นไว้เนาะ มันเลยเขียวมืดขึ้นมา มันเขียวปึ๊ดเลยเด้เนี่ย พ่อใหญ่การก็จะรอหว่านปุ๋ยรอบเดียว ก็คือหว่านปุ๋ยสูตร 15 ไปเลย สูตรเสมอ 15 15 15 ปุ๋ยเต็มสูตรไปเลย รอบเดียวเลย ประหยัดปุ๋ย ประหยัดเงิน ประหยัดต้นทุนเนาะ แต่ว่าอันนี้มันเป็นข้าวเหนียวพี่น้อง ข้าวเหนียวต้นเตี้ย หรือว่า กข 6 ต้นเตี้ยเนี่ย กข 6 ต้นเตี้ย พ่อใหญ่การว่าจะหยอดเอาไว้กิน หรือว่าหยอดเอาไว้เป็นพันธุ์ เมล็ดพันธุ์ ที่แบ่งปันให้กับพี่กับน้องได้ กข 6 ต้นเตี้ย นี่ ไผจะสั่งจองก็สั่งจองมาเด้อ กข 6 ต้นเตี้ยพี่น้อง กำลังซ้ำอยู่ กำลังไล่ซ้ำอยู่ นี่ ถ้าเฮาหว่านมันก็จะเป็นอีกแนวหนึ่งเนาะ นี่พี่น้อง มันก็เป็นแถวงามอยู่เด้ แต่ว่ามันมีปัญหาว่าถ้ามันเกิดเบิดซุต้นนี่โอเคเลย แต่ว่าพ่อใหญ่การก็มากิ่งซ้ำใหม่บัดนี้ กิ่งซ้ำเบิดเลยนี่ นี่ กิ่งซ้ำเบิดเลยนี่ นี่เห็นบ่ ต้นน้อยๆ นี่ มันก็เกิดดีอยู่เด้ หม่องที่อันนี้นี่ เบิ่งติล่ะนี่ นี่ หม่องที่มันโนนนี่มันก็เกิดดีอยู่ นี่ เบิ่งติล่ะ เกิดดีอยู่เด้พี่น้องนี่ แต่ว่าพ่อใหญ่การกิ่งตอนแรกนี่มันห่าง โอ้โห ห่างหลาย ห่างประมาณ 40 เซนพุ้นละ ก็ว่าเอาห่างๆ จักหน่อย เพราะว่ากอมันจะใหญ่นั่นน่ะ พอมันเกิดขึ้นมาแล้ว มันก็ห่างโพดนั่นน่ะ พ่อใหญ่การก็เลยมาแล่นกลาง แล่นกลางอีก เพิ่นว่าเข้าต้นเตี้ยนี่เอาทีๆ โลด เข้าต้นเตี้ยนี่เอาทีๆ โลด เพราะว่ามันไอ้หยังอะ เพิ่นเอิ้นว่าหยังอะ มันใช้พื้นที่บ่หลายพี่น้อง บ่คือเข้าสูงเนาะ เข้าสูงถ้ามันทีนะมันล้มเด้ มันล้ม กข 6 ต้นสูง ตะกี้พ่อใหญ่การ กข 6 เฮานี่ พ่อใหญ่การก็นี่ละ กข 6 ต้นสูง กข 6 เฮานี่ ต้นเก่าๆ นี่ ต้นฉบับ เพิ่นเอิ้นต้นฉบับเนาะครับเนาะ กข 6 ต้นสูงนั่น มันมีปัญหาว่ามันล้ม มันล้มแล้วผลผลิตเสียหายบัดนี้ แต่ว่า กข 6 ต้นสูงนี่ ผลผลิตมันได้บ่หลาย ยังบ่พอ มาล้มอีก เฮ็ดให้ผลผลิตน้อยตึมลงไปอีกบัดนี้ พ่อใหญ่การก็เลยเอา กข 6 ต้นเตี้ยมา ทดลองปลูกปีแรก โอ้ ติดใจบัดนี้ เพราะว่ามันได้ผลผลิตหลายเนาะ และอีกอย่างเข้ามันบ่ล้ม ไฮ่นี่นี่เป็นไฮ่ที่รองรับน้ำ เป็นรองรับน้ำ อีกจักหน่อยพอหน้าฝนมาแท้ๆ นี่น้ำบ่เคยขาดเด้พี่น้องนี่ บ่ำ บ่ำ บ่ำเด้นะน้ำมัน เก็บเกี่ยวพร้อมกับข้าว กข 6 ต้นสูง หรือว่าหอมมะลิ 105 เนี่ย เก็บเกี่ยวพร้อมกัน ปลายเดือน กลางเดือนพฤศจิกา แต่ว่ามันก็สามารถ ขับน้ำเปล่งน้ำออกได้เนาะ ถึงฮอดยามพุ้นมา มันจะพอดีเลย จะพอดีเลยนะนะ นี่ล่ะ พ่อใหญ่การก็เลยเลือกที่จะปลูก กข.6 ต้นเตี้ยเบิดเลย ซุมื้อนี้ก็ปลูก กข.6 ต้นเตี้ยเบิดเด้ ไฮ่ใหญ่ๆ พุ้นกับพุ้น เทิงๆ พุ้น ประมาณ 4 ถึง 5 ไร่ ไฮ่เดียวนะ ก็อันนั้นก็ กข.6 ต้นเตี้ย แต่ว่าพ่อใหญ่การบัดมันเป็นนาดินเหนียว นาดินดาก นาบ่หินแห่ พ่อใหญ่การหว่านเอาเด้ ทางพุ้นน่ะ หว่านเอา หว่านเอา เพราะว่ามันใหญ่เนาะครับเนาะ มันกิ่งยาก มันบ่โลกโคกเขก มีแต่บ่หิน มันเต้น เครื่องมันเต้น ก็เลยหว่านเอาพี่น้อง แต่หว่านมันก็หว่านรอบแรกกับพร้อมเดียวกันนี่ล่ะ มันก็บ่เกิดคือกันพี่น้อง เกิดบ่ดีนั่นล่ะ ก็ได้มาปั่นรอบสอง เสียข้าวปลูกไปอีกสองกระสอบ กข.6 ต้นเตี้ย แต่ว่าส่ำนั้นก็ โอ้ย กินบ่เบิดพี่น้อง กินบ่เบิด ถ้าเอาไว้กินนี่กินบ่เบิดเลย แต่ว่าลูกค้าหรือว่าทาง FC หรือก็ร้านค้าเพิ่นก็สั่งจองมาหลายเด้ ปีหน้านี่ ปี 70 นี่ เก็บเกี่ยวแล้วตากข้าวเรียบร้อยก็เอาจำหน่ายได้นะครับเนาะ มันบ่ถึงกับที่ว่าเฮาเอาไปขายเป็นล้านเป็นหยังหรอก แต่ว่าเฮาเอามาพอได้แบ่งปันกันได้พี่น้อง แบ่งปัน ถ้าไผจะอยากแบ่งปันเมล็ดพันธุ์ข้าวไป กข.6 ต้นเตี้ย ได้ผลผลิตหลาย ได้ผลผลิตหลาย แล้วก็ข้าวบ่ล้ม นี่ ก็สั่งจองมาได้เนาะครับเนาะ เบอร์โทรพ่อใหญ่การก็ 065 เบอร์เก่า 0652719722 พี่น้อง เบอร์โทรพ่อใหญ่การ สั่งจองมาได้เด้อ อ่ะ อันนี้มาให้เบิ่งพี่น้อง แล้วก็มาเว้ากันเนาะ ปี 69 พ่อใหญ่การว่าเฮ็ดนายากกว่าปีที่แล้ว อีหลี ปีกายพ่อใหญ่การบ่ได้เข้าหม่องนี้นี่ พ่อใหญ่การแทบจะบ่ได้ซ้ำเลย เพราะว่าพ่อใหญ่การฮู้ว่ามันซ้ำยาก มันมีแต่บ่หิน บ่หินแห่ ก็เลยพยายามให้มันถี่เข้าไว้นั่นนะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ